더운 날 한 가게에서 사람들이 무료로 물을 마실 수 있도록 냉장고를 비치해 두었습니다. 한 남학생이 이 냉장고에서 물을 꺼내 마십니다. 무료로 물을 마실 수 있다는 사실이 신기한 듯 그는 물을 마시며 한참 동안 냉장고를 바라봅니다. 가게를 떠나면서도 끝까지 냉장고를 돌아보는 남학생. 그 사이 지나가는 누군가가 냉장고에서 물을 꺼내 마십니다. 한참 시간이 지난 후 이 남학생은 많은 물을 사와 냉장고에 채워넣습니다.